హలో ఆల్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. మన ఛానల్లో ఒక న్యూ వీడియోని పోస్ట్ చేశామండి. మా ఫామ్లో ఏం పండిస్తున్నాం అనేసి. మన దగ్గర అరటి మొక్కలు పండిస్తున్నాము, గుమ్మడికాయ పాదును పండిస్తున్నాము. ఇది చూస్తున్నారు కదా, ఇదంతా గుమ్మడి పాదు అండ్ ఇది అరటి మొక్క. ఇక కనిపించేదంతా పాదులాగా ఉంది కదా, ఇదంతా గుమ్మడి పాదు అంటారు. ఇంకా టొమాటో మొక్కలు ఉన్నాయి, చిన్న చిన్న మొలకలన్నీ టొమాటో మొక్కలువి. ఇంకా వంకాయ చెట్టు కూడా ఉంది మన దగ్గర. ఇప్పుడు వరకు కేజీ కాయల పైనే కాసాయి, ఇంకా చాలా కోస్తున్నాము రోజు. ఇవన్నీ వంకాయ మొక్కలు. ఇంకా ఇది గుమ్మడి పాదు అని చెప్తున్నాను కదా, మనకి చాలా గుమ్మడికాయలు కూడా ఉన్నాయి, చూపిస్తాను రండి. ఇదిగోండి, ఇది గుమ్మడికాయ. ఇంకా ఫుల్ డీటెయిల్డ్ వీడియో మన ఛానల్లో ఉంది, తప్పనిసరిగా చూడండి. ఇప్పుడైతే ఒక గుమ్మడికాయని కోస్తున్నాము. చూడండి, ఒక గుమ్మడికాయని హార్వెస్ట్ చేసాము. అండ్ ఇంకా మన దగ్గర చాలా గోంగూర మొక్కలు కూడా ఉన్నాయి. ఈ వీడియో మీకు నచ్చితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్.